ఎంతమంది మీ జీవితంలో ఒక కార్యము జరగనిదప్పుడు మిమ్మల్ని మీరు పరీక్షించుకుంటున్నారు, దేవుణ్ణి కాదు. దేవుడు నమ్మకస్తుడా అని పరీక్షించాల్సిన అవసరం లేదు, ఆయన ఎన్నటికీ నమ్మకస్తుడే, అవునా కాదా? కానీ మనం సరిగా ఉన్నామా? అరే నా ఈక్వేషన్ ఏమన్నా తేడా కొట్టిందా? ఒక రెసిపీ ఇచ్చారు అనుకోండి, ఎక్కడ ఇప్పుడు లేడీస్ జెంట్స్ అందరు కుకింగ్ చేస్తాం, కామన్ కదా. రెసిపీ ఇచ్చి టేస్ట్ వస్తుంది అన్నప్పుడు కొన్నిసార్లు ఆ రెసిపీలో ఏ ఒక్కటి మైనస్ చేసినా కూడా రెసిపీ టేస్ట్ మారిపోదా? ఈరోజు చాలామంది వారికి నచ్చంది, వారికి కుదరంది, వారి దగ్గర లేనిది వారు కలపకుండా రెసిపీ మార్పింది, రెసిపీ సర్లే బాలే. రెసిపీ తప్పు కాదు, నీవు చేసిన నిర్ణయం తప్పు. నువ్వు యాడ్ చేయింది తప్పు, నువ్వు మైనస్ చేసింది తప్పు, లేకపోతే నువ్వు ఓవర్ డూ చేసింది తప్పు. 1 టేబుల్ స్పూన్ ఆయిల్ అన్నదప్పుడు 4 టేబుల్ స్పూన్స్ ఆయిల్ నా దగ్గర ఎక్కువ ఉంది, కొంచెం ఎక్కువ వేసుకోవాలని అనుకుని వేసుకున్నావు అనుకో, రెసిపీ మారిపోయింది. వారు ఆయిల్ ఏమన్నారు కదా, వేసాం కదా, 1 4 వేస్తే ఏంటి మంచిదే కదా అంటే కాదు.